เอา สวัสดีค่ะทุกคน นอนบ่หลับพี่น้อง นอนบ่หลับ 4 ทุ่มแล้ว ตอนนี้ 4 ทุ่ม 5 ทุ่มเลย นอนบ่หลับ สิมาด่าพวกนี้ก่อนเด้อ พวกสมองมีหางเนาะ ต้องเอิ้นว่าสมองมีหาง ถ้าเอิ้นแบบสมองโตนั่นน่ะ มันสิติดเหลืองว่าซั่นซะ อีพวกสมองมีหาง จักหางหยัง หางอัน หางสี่ขาย่างแถวเฮือนนั่นแหละ สัตว์เลี้ยงนั่นแหละ หางสี่ขา บ่อยากเว้าใส่มันดอก ไอ้พวกสมองมีหาง พี่น้องคิดได้จังใด๋เหมือนกันเด้อพี่น้อง คอมเมนต์มาว่าให้ลูกข่อยเบิ่ง แต่ละตัว ป้า นี่แหละ อยากให้เขาเป็นคนดี อยากให้เขาบ่อยากตอบโต้ แต่มาเว้าให้ลูกเขา ป้า มาเว้าให้ลูกกู กูเดือดได๋ กูซูนได๋ กูสิบอกให้ ลูกกูเลี้ยงกับมือได๋ สูสิเอาครอบครัวสูมาด่าครอบครัวกูบ่ได้ได๋ สูบ่เป็นแม่กูเด้อ กูสิบอกไว้ให้ สูเป็นแค่คนเบิ่ง อันนี้เว้าเฉพาะพวกคอมเมนต์เด้อพี่น้อง พวกใดบ่ได้เม้นด่าเขา เลื่อนผ่าน อย่าเหมารวม สิบอกไว้ให้ซะเด้อ เบิ่งพี่น้อง เบิ่ง เวรกรรมของมึง นี่แค่ 7 ขวบ นี่แค่ 7 ขวบนะ อีคกบักเป๋ บักหน้าฮิ เอา รอดูอีกไม่นาน มึงจะวิ่งไปทั่ว จะหนักกว่านี้ เพิ่นนี่ เพิ่นว่า เพราะพ่อแม่มันเลวชั่ว ทำกรรมไว้เยอะ กูถามมึงแน่ มึงมาด่านี่เรื่องหยังนี่ มาด่าพ่อด่าแม่เขาเลวชั่วนี่คือหยัง เขาไปเฮ็ดหยังคะ เขาไปทำอะไรล่ะคะ เขาไปทำอะไรให้มึง ฮะ บ่เลวชั่วอะไร บ่ชั่วส่ำมึง ถึงกูสิบ่ดี แต่กูก็บ่ส่ำมึง กูกล้าเว้าเลยว่าคนแบบกูบ่ส่ำมึงแน่นอน เบิ่งแน่ พี่น้อง มิจฉาชีพ ผู้ใด มิจฉาชีพ มึงได้พาลูกลิงมึงไปฉีดยาคุมแน่นอน อีคก โปนพี่น้อง มึงเคยติ บ่ เขาไปเล่นนำเด็กน้อยนำกันนะ มึงเคยติ โอ้ย กูฮู้ว่าลูกกูลงไปเส้นนั่น กูฮู้ว่าลูกกูไปเฮือนไผ กูฮู้ กูบ่จำเป็นต้องบอกสู เพราะเขาเล่นนำกัน มานามันติดเขา แล้วกูบ่จำเป็นต้องไปบอกมึงอีกว่าลูกกูติดไผ กูฮู้ เพียงแต่กูตกใจ กูเห็นลูกกูย่างไป กูย่านหมากัดมันแค่นั้นเอง สูเข้าใจบ่ ถ้าเป็นเด็กปกตินี่นะ เขาก็ต้องบอกพ่อบอกแม่ อันนี้เด็กบ่เต็มว่าซั่น เอ้า มันสิบอกพ่อบอกแม่นะ บอกพ่อบอกแม่ก็มันบอกพ่อแม่บ่ให้ไปอยู่แล้ว มันแต่สิย่างออกจากห้องจากหอนี่ พ่อแม่ก็ยังห้ามบ่ให้ไปเลย มันก็ลักไป เด็กน้อยมันอยากไปเล่นนำหมู่ มันอยากไปเล่นนำคนที่มันเคยเล่น สูอย่าเกิน สูอย่าเวอร์ ด่าคนอื่นน่ะ สูอย่าเอาความคิดต่ำๆ สมองตื้นๆ ของพวกมึงนะ สูบ่ได้ฉลาด สูบ่ได้ฉลาดจักดีเลย สูมาด่ากูนั่น เวลากูด่ากลับเลยรับให้ได้ เพราะเวลากูสารเลวกลับเนี่ยรับให้ได้ ความสารเลวของสู ความระยำของสูมาด่าครอบครัวกูนะ รับให้ได้ กูบอกหั่น อย่าเลวแต่ฝ่ายเดียว ถ้ากูเลวกลับรับให้ได้ บอกไว้เลยนะ พากันเข้ามาด่าเด็กน้อย โอ้ย อีสัตว์ชั่วสูเอ้ย หีหมอยตายซื่อๆ ลิงหนีไปเที่ยวสวนสัตว์ว่าซั่นเด้อ สวนสัตว์แม่มึงหั่นแหละ แม่มึงเฮ็ดไว้ ไว้เพื่อลูกเพื่อหลานมึงนำ ผลึกอีหลีเด้อพวกมึงเนี่ย ป๊าดโธ่ ความเลวความระยำสูนี่มันสุดยอด ขนาดลูกหายยังมีกระจิตกระใจถ่ายวิดีโออีก กูละงึด บ่ต้องงึด กูถ่ายให้มึงเบิ่ง กูถ่ายคลิป ลูกกูบ่ได้หาย กูฮู้มันไปเล่น สิ่งที่กูตกใจ กูตกใจ กูย่านหมา กูย่านหมากัดมัน มันย่างผ่าบ้านไป มันแอบไปเล่นนำ มึงว่าลูกกูบ่เต็ม มันคือสิฮู้จักเฮือนหลังนั่นนะ เฮือนที่มันเคยไปน่ะ มันก็ฮู้ว่าเฮือนหลังนั่นมันเป็นหม่องมันเล่น หม่องมันเคยเล่นนำเขานะ ถ้าว่าสูว่ามันบ่เต็มนะ มันคือบ่ไปลงบ่อลงน้ำลงเหวไปซะ มันคือฮู้จักไปเล่นแห่นๆๆๆนำเขาซะ กูถามสูแน่ กูอ่านคอมเมนต์สู ป๊าด สูแย่ ความคิดสูแย่มากเลย ถีบตัวแดน เดี๋ยวมึงก็ต้องฉีดยาคุมไว้ บ่ได้ว่าแต่ลูกกูหรอก ลูกมึงคือกัน เกียมฉีดไว้โลดยาคุมนะ กูสิบอกไว้ให้ซะ ลูกมึงหลานมึงนะ มึงเกียมไว้โลด สมัยนี้ฮะ กูละงึดความคิดสูแฮง กูยอมรับเลยว่า ป๊าด สูเลวได้ใจอีหลี สู สูสรรหาเว้าให้กูในเรื่อง บ่ได้พอสูสิมาด่ากูขนาดนี้ มาด่าว่ากูเลวแบบนั้นเลวแบบนี้นะ พี่น้องเอ้ย เออ กูเราอยาก ต่อไปก็ต้องพู้นเด้ ระหว่างล่ามโซ่กับวิ่งตามหาอ้อมหมู่บ้าน อันนี้ไม่ใช่บูลลี่เด็ก ไม่ใช่บูลลี่เด็กนะคะทุกคน มันโตเป็นสาว มันโตเป็นสาวขึ้นทุกวัน เด้ มันไม่ใช่คุณหนู มันไม่ใช่หมาที่จะต้องกักขังมันไว้ในห้องแคบๆ ได้ มันวะ พี่น้อง อีห่านี่ เออ มึงก็บ่แม่นผู้ดี มึงก็บ่แม่นคนดี มึงก็คนชั่ว คนเลวๆ นี่เอง นะ มึงก็อีสันดานชาติชั่วเหมือนกัน ลูกกูบ่แม่นคุณหนู แต่กูก็บ่ได้เลี้ยงให้ลูกกูเป็นขี้ข้ามึง เด้อ ลูกกูก็บ่ได้อึดได้อยาก มันได้กินเบิด อาหารดีๆ แม่มันสรรหาให้ ของดีๆ แม่มันซื้อให้ ถ้ากูมีกูพร้อมเพย์อยู่แล้ว พร้อมเสมออยู่แล้วกับลูกกูนะ เออ มึงบ่ต้องมาเว้าดอก เออ เด็กน้อยมันอยากไปเล่นตามภาษาเด็กน้อย สูกลับกลายมาด่ามา กลับกลายมาด่ากู มาด่าผัวกู มาด่ากู มาด่าลูกกูนี่นะ ด่ากูบ่เท่าใด ด่าลูกกูนี่ เออ สูใหญ่บ่ สูใหญ่ย้อนหยัง ใหญ่ย้อนกินข้าว เฒ่าย้อนเกิดโดน เขาเอิ้นนั่น เออ นะ ขอโทษขออภัยเด้อพี่น้อง ถ้าบ่ให้ด่ามันก็เกินไป มันเกินไปโพดแล้วพวกนี้หั่น เออ มาล่ามโซ่ว่าซั่น ล่ามโซ่มันก็ผิดกฎหมาย อีสันดอน เออ อีสันดอน เออ ล่ามมือมึงหั่น หากุญแจนั่น ล็อกมือมึงไว้ ล็อกนิ้วหมาๆ มึงนั่นไว้ มึงจะบ่ได้มาหาคอมเมนต์เว้าใส่คน เออ อย่าพากันระยำหลาย อย่าพากันนั่นสาดชั่วหลาย ถ้ากูด่ากลับแล้วรับ รับ พากันรับ สูพากันมาด่าลูกกูอายุ 5 6 ขวบ 7 ขวบนี่นะ สูพากันมาหุมเว้าให้ลูกกู มันเด็กน้อยมันอยากไปเล่นนี่นะ มันเกินไปแล้ว มันเกินคำว่ามนุษย์มนา จิตใต้สำนึกสูมันบ่มีความเป็นคนแล้ว ให้กูด่าเนี่ยเถาะเด้อ คลิปเนี่ย กูจะแม่นกูสูนค่ะ บ่ได้ซ้ำเติมเด้อ แต่บอกไว้เลย ถ้าเกิดขึ้นครั้งหนึ่งแล้ว กะสิมีครั้งเรื่อยๆ พวกเจ้าสิ อย่าสิละสายตาบ่ได้ แม้แต่นาทีเดียวเลย ยิ่งโตก็ต้องระวัง เออ อันนี้เราบ่เป็นหยังดอก เราเป็นดวงดี ยิ่งโตก็ยิ่งระวัง แม่นรักษาแต่ยา แต่อีหยัง เป็นยาที่ทำให้ง่วง บ่าวเจ้าก็เว้าได้ว่าบ่อันตราย เจ้าอย่ามาเว้าแทนลูกเจ้า เจ้ามันนี่ไว้เลย บ่มีครั้งเดียวดอก หลานข่อยกะ หลานข่อยแค่ลืมกินยา ก็หาเบิดมื้อ ก็แล้วแต่เจ้าแหละเนาะ หลานเจ้าเนาะ เออ ลูกข่อยมันบ่ได้เสียไปไสเนาะ มันไปเล่นนำหมู่ มันไปเล่นหม่องมันเฮือนมันเคยไป หม่องข่อยเคยผ่านไป มันบ่ได้เข้าป่าเข้า เออ มันบ่ได้ย่างไปทั่วทีปทั่วแดน มันฮู้จักรถ มันฮู้จักบ่อน้ำ ลูกกูมันรู้เรื่อง ต้องฉีดยาคุมบ่ซะ ล่ามโซ่คือเขานั่นแหละ เออ ฉีดมึงซะ ยาคุมอะ เออ จั่งใดลูกมึงมันสิเอาลูกมึง จั่งใดมันสิเอาหลานให้มึงเลี้ยง เออ ฉีดลูกหลานมึงอันเมี้ยน บ่ต้องมาฉีดดอกลูกกูนั่น เรื่องยังบ่เกิด อย่าพาคิดไปเอง อยากกินปูนร่อนท้อง เออ แม่นมันสิไปอีกมันก็บ่เป็นหยังดอก กูฮู้แล้วหม่องมันไป จบ บ่ต้องเว้าหลายเรื่อง สิ่งที่กูย้านคือกูย้านหมามันกัด ในหมู่บ้านหมามันหลาย เออ แค่นั้นเองนะ โอ้โห พากันมาเว้าแบบขนาดนี้เลยเหรอ ยิ่งใหญ่โตเป็นสาวเดียวกันนู่นเดียวกันนี่ โอ้ย ครอบครัวสูคือสิเคยเจอมาเนาะ ลูกหลานสูคือสิพากันเป็นพะวอ หาอมหัว บ่อยากเว้าเด้เนาะ เออ อย่ามันตันหน่อตอสูนะ เออ บ่อยากเว้าเฮ้ เออ กูบ่อยากใช้เด้คำหยาบคายนี่ แม่มันหยาบคาย อีพวกมึงน่ะก็หยาบคาย พวกมึงน่ะ เออ เกินคำว่ามนุษย์ เออ คิดได้จังใด กูถามโทแน่ สูเอาสมองส่วนใดคิด ด่าเด็กน้อยอายุ 6 ขวบ 7 ขวบนี่นะ สูเอาสมองส่วนใด แทนที่สูสิบอก เออ สาวมนเอ้ย ต่อไปเจ้าก็ต้องระมัดระวังเด้อ น้องเขาโตขึ้นเรื่อยๆ ต้องคอยเบิ่ง อย่าให้คลาดสายตา นี่มันเป็นคำสุภาพ มันเป็นคำม่วน ฟังแล้วม่วน คอมเมนต์แล้ว อ่านแล้วมันถืกใจ มันม่วน มันก็เก็บเอามาคิดว่า เออ อาจสิแม่นความเพิ่น บ่แม่นสูสิมาเว้าล่ามโซ่เมี้ยน ฉีดยาคุมเมี้ยน เออ นะ ต่อให้บ่ฉีดยาคุม ถึงเวลามันก็มีลูกมีผัว เออ คนเฮานะ มันบ่เต็ม มันเป็นบ้า อันมึงผู้เต็มผัดเว้าใส่คนบ้า เออ บ่คนเต็มภาษาใดเว้าใส่คนบ้า บ่อีผู้ดี อีผู้ลากมากดี อันพวกมึงนั่น สูเต็มบ่สูน่ะ หีหมอยยัง ฮะ แคบหีคือสิพากันดำคักเนาะ เออ คือสิพากันดำแล้วแคบน่ะนะ แคบดำแฮง แต่ว่าให้เด็กน้อยแคบขาวอะนะ เออ กูเว้าหล่อนหลายเถาะ อย่าเอาครอบครัวตัวเองมาด่าคนอื่น อย่าเอาบุคคลครอบครัวมึงอะ ลูกหลานมึงเคยเจอมา ถืกยาฉีดยาคุมเมี้ยนลูกมึงนั่น แล้วอย่ามาเปรียบเทียบกับลูกกู ถึงกูสิบ่รวย กูสิบ่มีหยังให้ลูกกู เออ กูก็สิเลี้ยงให้มันดีที่สุด เรื่องลูกกู มันอยู่ในสายตากูตลอด กูบ่ได้ให้ผู้ใดมาเฮ็ดใส่ลูกกูแน่นอน กูเป็นแม่ สูจำใส่กะโหลกมีหางคือสูหน่อยเด้อ กะโหลกมีหางสูนั่น กะโหลกสี่ขาสูนั่น จำไว้ดีๆ โถ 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 น่าสังเวชเหลือเกินเนาะ พวกมึงนี่เนาะ พอได้จังหวะเสียบจุ๊บ เสียบจุ๊บ ได้จังหวะเว้านี่เสียบปุ๊บ เสียบปุ๊บ แต่ได้เว้าใส่คนนี่ เออ สรรหาเอาสิ่งเลวๆ เอาแต่ความบ่ดีใส่คนอื่น เออ จบมาทางใดกูถามนะ บ่ ครูบาอาจารย์สอนสูก็คือสิดีอยู่ดอก กูคิดว่านะ สูเพียงบ่จำ มีความรู้แต่ใช้สมองแบบสี่ขา เออ ใช้สมองแบบสี่ขา มีความรู้นะ เออ กูบ่สนับสนุนเลยนะ คนมาด่าเด็กน้อยเนี่ย กูบอกไว้เลย กูบ่สนับสนุนเลย ด่ากู กูบ่ได้ว่าดอก ด่าโลด มึงอยากว่ากูเลว แต่กูก็บ่ส่ำมึง กูกล้าเว้าเลย เออ กูบ่จำเป็นต้องไปฟังพวกมึงหรอก เออ คนแบบกูนะ ไผฮักกูฮักกลับ ผู้ใดบ่มักกูก็เชิญไสหัวหนี เออ กูบอกส่ำนั่นแหละ เออ อย่ามาลำลี่ลำไรกับชีวิตกู เออ นะ กูเสียความรู้สึกมามากแล้วกับคนนะ กูสิบอกไว้ให้ซะ จนกูเย็นชาเลย กูจะคุยเฉพาะคนอยากคุยกับกูเท่านั้น ถ้าคนบ่เห็นคุณค่ากู อย่ามาเล่นโตกู กูบ่มัก บอกไว้เลย เออ กูบ่มักคนมาเล่นโตกับกู เออ ยามกูเว้าดีนำแหละ ควรเว้าดีนำกู ถ้ากูเว้าดีนำแหละ ยังมาเว้าบ่ดีนำกู กูด่ากลับ แม่นหน้าแม่กู บอกส่ำนั่นแหละ เออ สูบ่มีสิทธิ์สิมาบังคับครอบครัวกู สูบ่มีสิทธิ์สิมาเว้าใส่ลูกกูแบบนี้ เออ ลูกกูเป็นมนุษย์ ลูกกูเป็นคน เออ ถึงสมองเขาสิบ่เต็มร้อย แต่เขาก็บ่ได้รู้เรื่องหยัง พอสูสิมานั่งตั้งมกตั้งใจมาด่าลูกหลานคนอื่นเขา ให้เขาเสียหายแบบนี้ ลูกไผไผก็ฮัก ลูกไผไผก็แพง พ่อแม่ไผแพง สูแพงบ่ แพงพ่อแพงแม่สู สูแพง เวลากูด่า กูบ่ได้เอ่ยสู บ่ได้เอ่ยชื่อสูเลย สูก็ยังเครียด สูเครียดแฮงว่าซั่นซะ แต่สูด่าแม่กูนี่ ด่าลูกกูนี่ เออ อีลิงจังซั่น อีลิงจังซี่ แสดงบ่เคยเบิ่งสารคดี อีพวกนี้ฮะ บ่เคยเบิ่งสารคดี ความรู้รอบโตบ่มี มีแต่ความรู้อวดฉลาดแต่โง่อะ อีพวกนี้ฮะ ทำเป็นอวดฉลาด เอาอันคอมเมนต์แบบตั้งข้อมาแบบเป็นข้อเป็นข้อ มีเป็นหลักการ บางเทื่อก็ไปเบิ่งเสิร์ชเอาใน Google คู่มื้อนี่อยากฮู้หยังเสิร์ชเอาโลดใน Google น่ะมีเบิด อยากเฮ็ดหยังเสิร์ชเอาโลด อยากเรียนรู้หยังเกี่ยวกับหยังเสิร์ชเอาโลด ภาษาอังกฤษมึงอยากเป็น มึงไปเว้านำคอมพิวเตอร์โลด เออ คู่มื้อนี่ค่ะ เออ นะ เอาละพี่น้อง ส่ำนี่แหละ ด่าพวกสี่ขา นะ ถ้ากูเลวกลับแล้วอย่าเครียด รับให้ได้ เพราะพวกมึงมันสารเลว กูก่อน กูบอกไว้ซะเด้อ กูบ่ได้ย้านหน้าอมหน้าพิมพ์หน้าห่าหยังทั้งสิ้นเด้อ ถ้ากูโมโหมานะ กูสิบอกไว้ให้ซะเด้อ